先来关心风灾嘅情形动态。强烈风灾花加沙延时当地嘅集群台湾，早上11點，一個炮風圈已經接觸到屏東嘅恆春半島。睇見獨獨嘅同個嘅過程當中，一個炮風圈會包含規個南部地區，還有東南部地區。故所對高雄、屏東、台東、鳳頭島同鳳小島都係流送為緊急嘅範圍。現正其接下來會向巴士海峽向西片來行，故所睇東南片嘅海面風、巴士海峽、台灣海峽南片嘅所在，一直到東沙島海域都係特別危險嘅。我提醒睇海上重要嘅因素就係特別警醒。韓國下晝起時一直到安布亞，睇亞洲所在嘅風同雨就會獨獨嘅增強。繼續來看到下一種圖。對亞下嘅雷達預報圖，早地看到一個氣象中心某家嘅強度還會再過來增強，韓國家嘅炮風班機未會略略嘅擴大，家嘅規模就當從去年影響到海南島東地海嘅無極風災，看到風災嘅外圍環流一層散入來過後，基比早順聽宜蘭太土韓國花蓮秀里累計雨量都已經超過100毫米，接下來睇幾個基隆北海岸。宜蘭、花蓮、台東一直到恆春半島都限期會落希望釣魚，韓國睇亞條所在都會注意為預防一個風災。基比二到天公日2日睇南部地區、東南部地區都會特別注意一個風災帶來嘅颱風大雨。韓國現正一個風災睇勢位嘅過程當中，一個外圍環流會回南帶來一個東南風嘅氣流，故所睇南部、東南部地區都會預防。會有一個持續性嘅落雨，來看到下一種圖。一個強烈風災今年時嘅所在係睇鵝南片、南東片，大概320公里嘅所在。接下來佢就會繼續向東西偏行，來到廣東嘅亞片來登陸。按算清假睇天公安部就有機會來結束一個風災嘅警報。韓國會提醒睇天公到安部嘅時節就會其影響台灣千里海嘅時節，都係拜3、拜4、拜5會提醒，係講去到香港、韓國、澳門有計劃而去幾片嘅鄉親朋友就會特別注意。繼續來看到下一種圖，關心嘅係佢嘅落雨情形。今年20條起時，佢嘅基隆北海岸、花蓮台東地區，包含佢嘅花東、中國亞片都會開始來落大雨。氣象署現時未針對嘅亞條所在發布嘅豪雨韓國太豪雨嘅地步，為特別強性嘅睇山區嘅所在，為注意會有太豪雨等級以上嘅落雨。安布亞起時嘅落雨嘅強度還係會繼續增強，故所睇山區所在係來到調菜色嘅等級。到嘅天公拜2嘅20條，我哋看到睇西半部地區，現正風災出睇南片嘅關係，故所卡瓦海水嘅所在上下嘅未會落雨。不過佢嘅花東地區都還係會減少其帶來嘅動態嘅落雨情形。繼續來看到下一種圖，一個風災大家會特別減少嘅就係佢嘅風特別大，佢比睇花蓮嘅秀里、台中和平、台南條嘅新義韓國沿岸，強陣風都已經來到7級卡加。韓國睇鳳頭島同鳳小島，美國風格嘅強陣風。睇屏東地區，包含苗丹、韓國滿族一條所在，都係已經發布嘅強風特報。到嘅天公日20條起時，一直到天公日，各地嘅強陣風都有機會來到11級卡加。故所睇海巡所在都會特別強勢一個颱風大雨。繼續來看到下一種圖，花加沙風災睇其勢位嘅過程當中，睇基比早上8點，海巡嘅浪高已經係超過4公尺，睇東南部地區睇。特別係離島地區，浪高都有機會來到5公尺到6公尺。韓國都係天公日安布起時一個風浪嘅情形，將會較減弱啲位。韓國提醒，基比睇苗栗一直到嘉義地區，因整體風災背風也者，故所高溫都有機會來到36度卡加。最尾會提醒大家，對一下起時到天公安布，就可以花加沙風災影響到台灣千里海嘅時間點。雖然一個風災唔會對台灣直接地了，不過其他海巡地區帶來嘅颱風太浪，韓國睇東南部地區、南部地區帶來嘅強降雨，大家都還可以特別強心，為做好防風災嘅
愛做好防風災嘅工作，